สวัสดีครับ สวัสดีจ้า มื้อนี้แม่สิเฮ็ดเมนูง่ายๆ ให้เบิ่ง บ้าน ๆ บ้านๆ แม่สิอ่อมไข่ครับ อ่อมไข่ อ่อมไข่ อ่อมไข่เด้อพี่น้อง ส่วนผสมของเฮาก็มีไข่ ไข่ แล้วก็อันเครื่องนี่ก็จะมีตะไคร้ หอมแดง พริกแห้ง ครับ แม่โขลกเรียบร้อย อันนี้ก็มีหัวหอม หัวหอม ต้น หอม ต้นหอม แล้วก็ผักอีตู่ หรือใบแมงลัก แล้วแม่ก็ใส่บักเขือ เอ้ย เขาเอิ้นบักหยัง บักงูเหี่ยวบ้านเฮาน่ะ บักงูเหี่ยวบ้านเฮาครับ นี่ บักงูเหี่ยว อันนี้พริกแห้งกับ ตะไคร้ ตะไคร้ หอม นี่ ส่วนผสมก็มี เครื่องปรุงก็มี ชูรสน้ำปลา ชูรสน้ำปลารสดี ปลาแดก แล้วก็น้ำปลาร้านิดหน่อยครับ ไข่ประมาณสามหน่วยเนาะแม่เนาะ นี่ ใส่บักงูเหี่ยว บักงูเหี่ยวนี่กินดิบก็ได้บ่เฮ้ย กินดิบก็ได้ เด้อ อยู่บ้านก็กินดิบ กินป่น คล้ายๆ บักแตงนะ เออ อร่อย หวานหวาน ภาษาไทยเขาเอิ้นอิหยัง ป้องแป้งนั่นหรอ ฮะ ป้องแป้ง ป้องแป้งเหรอ งูเหี่ยวคือกันนะว่า แม่นบ่ หนูเป็นภาษาอีสาน นี่แหละครับ ส่วนผสม แม่สิอ่อม หรือสิเอิ้นคั่วก็ได้ ฮะ แต่ว่าเฮาเอิ้นอ่อมนะ เออ อ่อม ก่อนอื่นเฮาก็ตีไข่ลงไปเลย เมนูง่ายๆ เด้อครับ มื้อนี้ ไข่ประมาณสามลูก แล้วแต่พี่น้องจะใส่กี่ลูกก็แล้วแต่ มักผักหลาย มักไข่หลายก็ใส่หลาย จ้า มักผักหลายก็ใส่ผักหลาย อ่อมเนาะ ตีไข่ให้มัน เครื่องปรุงเฮาค่อยใส่ทีหลังบ่เฮ้ย ใส่ในหม้อเลยจ้ะ จ้ะ โอเคครับ เดี๋ยวจั่งไปเบิ่งแม่ลงหม้อเนาะ แม่ตอนนี้จุด ข้างหม้อไปแล้ว ข้างหม้อไปแล้ว เอาน้ำใส่นิดนึงนะครับ ข้างหม้อไว้ ไปเบิ่งกันครับ น้ำเดือดเลย แม่ต้มน้ำไว้แล้วนะครับ แม่ก็ใส่ แกงลงไปเลยจ้ะ น้ำก็พอเจาะเด้อ จะเอาไปใส่น้ำหลายเนาะ เดี๋ยวมันสิเป็นแกง เออ บ่แม่น ใส่น้ำหลายมันสิเป็นแกง แม่นอยู่ แม่ก็ใส่พวกเครื่องที่แม่โขลกไว้ครับ ก็ได้อ่อมก็คือ ใส่น้ำปลา แม่ก็ใส่น้ำปลาลงไป เพื่อความหอม มันก็หอมอีหลีเด้อเนาะ อ่อมไข่เมนูง่ายๆ บ้านๆ รสดีครับ รสดี นิดหน่อย น้ำปลาลงไปนิดหน่อย ชูรสนิดหน่อย ชูรสครับ เป็นไงแม่ ซิมซิม นัวๆ หั่นบ่ ใส่ผักอันนี้ ใส่งูเหี่ยวลงไปเลย ป๋องแป้งหมดเลย ป๋องแป้ง ป๋องแป้ง อ๋อ แม่ก็ใส่หอม ใส่พวกนี้ลงไปเลย ผักอีตู่ค่อยใส่ทีหลังบ่เฮ้ย อันนี้จึงใส่ทีหลัง โอเค มันเดือดแล้วก็อันนี้จึงสิเอามาใส่ จ้ะ แล้วพวกนี้มันสุกจ้ะ จ้ะ เดี๋ยวเราสิปิดฝาไว้ก่อน ปิดฝาไว้ก่อนครับพี่น้อง สูตรของแม่นะครับ แล้วแต่พี่น้อง สูตรของไผก็ ลอง ปิดฝาไว้ให้ผักมันก่อน ลองเฮ็ด ตามสไตล์เฮา การเฮ็ดกับข้าว เดี๋ยวแม่ปิดฝาไว้จักครู่หนึ่งนะครับเด้อ เดี๋ยวจั่งมาเบิ่ง เด้อ แม่เอาผักลงเลยบ่ จ้ะ เอาอีตู่กับหอมครับลงไปเลย มันเป็นเมนูง่ายๆ แบบเมนูคลาสสิกนะ สำหรับคนอยู่ตึกอยู่หอเขามักเฮ็ดกินได้เลยเนาะ อยู่บ้าน พี่น้อง เฮาก็คือกัน จ้ะ นี่ไข่ราดลงไปครับพี่น้อง บ่ต้องคนบ่เฮ้ย ปิดฝา สุกก่อน ปิดฝาไว้เลยบ่ ปิดฝาไว้สักครู่นะครับ สักครู่ เดี๋ยวจะมาเบิ่งนะครับ มันสุกประมาณจัก 3-4 นาทีเนาะ บ่ฮอดนะ คราวเดียว บ่ถึงดอก 2-3 นาทีครับ โอเค แม่ก็สิมาเปิดเบิ่ง ปิดไฟเลยจ้ะ สวยงามเลยวะเฮ้ย จักคน โอ้ เบิ่งเฮาก็สิ จ้ะ งานเบิ่ง เออ เฮาก็สิปิดก่อน มันสิสุกแล้ว พร้อมเสิร์ฟ สวยงามพี่น้อง เบิ่งใกล้ๆ รสชาติเหรอเฮ้ย รสชาติ เดี๋ยวให้แม่ซิมเบิ่งครับ รสชาติแม่ซิมให้เบิ่ง อาจสิฮ้อนจักแหน่จักหน่อย ลวกปากเด้อ เป็นไง ฮ้อน นัวบ่ นัวพอดี หอม หอมบ่เฮ้ย หอมอีตู่ จ้ะ สุดยอด ฮ้อน โอเคครับ นี่นะครับ เมนูง่ายๆ เนาะแม่เนาะ ลองไปเฮ็ดกินเบิ่งครับพี่น้อง รับรองถูกใจครับ แม่ก็สิตักใส่ถ้วยพร้อมเสิร์ฟเด้อครับเด้อพี่น้องเด้อ ขอบคุณครับที่ติดตามแม่มะลิครัวบ้านๆ แล้วตักใส่ถ้วย ตักใส่ถ้วย กินกับข้าวเหนียวกับข้าวสวยก็โอเคครับ บวกกับขั่วได้แบบนี้ จ้ะ ใส่บักถั่วเหี่ยวนี่สุดยอดเลยเนาะ มันสิกรอบๆ จ้ะ น้ำพ่อจอด้วยครับพี่น้อง เขาเอิ้นว่าอ่อมแม่นบ่ อ่อมไข่ อ่อมไข่แม่มะลินะครับ ขอบคุณครับ นี่นะครับ เสร็จเรียบร้อย แกมเลย